సో యూట్యూబ్ మిత్రులందరికీ శుభోదయం. ఈరోజు హైదరాబాద్ సమీపంలో ఉన్న 2 అద్భుతమైన ప్రదేశాలకు వెళ్తున్నాం. ఆ ప్రదేశాలు ఏంటి, ఎలా ఉన్నాయి అనేది అక్కడికి వెళ్ళిన తర్వాత మాట్లాడుకుందాం. చదువు, ఉద్యోగం, డైలీ రొటీన్ ప్రాబ్లమ్స్ ఇవన్నీ చూసి చికాకు వస్తుంది కదా. సో జెర్సీ సినిమాలో నానిలాగా ఏదైనా రైల్వే స్టేషన్కి వెళ్ళి గట్టిగా అరిచేసి అసలు ఈ ప్రపంచాన్ని వదిలేసి రిలాక్స్ అవుదామని అనిపిస్తుంది కదా. ఇలా ప్రాపంచిక విషయాలు అంటే డైలీ రొటీన్ లైఫ్ని వదిలేసి అల్టిమేట్ పీస్ కావాలంటే నా దగ్గర ఒక సొల్యూషన్ ఉంది. ఆ ప్లేస్ ఏంటో చూద్దాం పదండి. ఈ మెడిటేషన్ సెంటర్కు వచ్చేవాళ్ళు ఎంట్రన్స్లో తప్పనిసరిగా తమ ఐడీలతో రిజిస్ట్రేషన్ చేసుకోవాలి. తర్వాత ఈ ఆఫీస్ వద్దకు వస్తే వాళ్ళు మెడిటేషన్ అంటే ఏంటి, మెడిటేషన్ వల్ల కలిగే ప్రయోజనాలు ఏంటి, మెడిటేషన్ ఎలా చేయాలో మనకు వివరంగా చెప్పి మన చేత మెడిటేషన్ ప్రాక్టీస్ చేయించి దానివల్ల కలిగే మానసిక ప్రశాంతతని మనం ఎక్స్పీరియన్స్ చేసేలాగా చేస్తారు. ప్రజలందరినీ ధ్యాన మార్గం వైపు నడిపించి మానసిక ప్రశాంతతను కలిగించడమే లక్ష్యముగా సుమారు 75 సంవత్సరాల క్రితం శ్రీ లాలాజీ గారు స్థాపించినటువంటి సంస్థే హార్ట్ఫుల్నెస్ సంస్థ. డైలీ రొటీన్ లైఫ్లో ఈ ప్రాబ్లమ్స్ అన్ని చూసి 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 మన మనసుకు కూడా అనవసరమైన డస్ట్ అతుక్కుపోయి ఉంటుంది. వీటన్నిటినీ వదిలేసి మనసు ప్యూర్గా హ్యాపీగా ఉండాలంటే సొల్యూషన్ మెడిటేషన్. మన హైదరాబాద్కి దగ్గరలో మెడిటేషన్కి వన్ ఆఫ్ ది పర్ఫెక్ట్ ప్లేస్ కన్హా శాంతి వనం. దేశ విదేశాల్లో సుమారు 130 పైగా దేశాల్లో కొన్ని వేల ధ్యాన కేంద్రాలు కలిగిన ఈ సంస్థకి ప్రధాన కేంద్రం మన హైదరాబాద్లో ఉండడం ఒక విశేషం. అంతేకాకుండా ఈ కేంద్రంలో ఒకేసారి 1,00,000 మందికి పైగా ధ్యానం చేయగలగడం అనేది ఇంకా ప్రత్యేకం.
2010లో యునెస్కో హెరిటేజ్ గా గుర్తింపబడిన మన తెలంగాణలో హైదరాబాద్ దగ్గరలో ఉన్న దేవాలయం ఏంటో మీకు తెలుసా? తెలిస్తే కామెంట్ చేయండి.